हाई अंडी अंदर एला बहुरा बना इवा वीडियो मैं नार्मल ब्लौज कटिंग एला चूदा दीन कोसम से नैन कुल ब्लौज दीना कुल ब्लौज मेजर से मन की नड़म तक चेस्ट इलांट ब्लौज एला कटिंग से वीडियो तेजकना नड़म मेजर से चूंता इक काजा पट्टी कदा काजा पट्टी वदले इला मेजर सेसा मन की नड़म लूज वे इंडी मन की नड़म लूज इंडी का चेस्ट एक्वी मन की चेस्ट एक्वे चंक लूजन बटी इन मन की नड़म वे इंडे दिन नाग भागा मन की एडु आर मुक्काल की रुक गीत तक वस्तुक इरवे मन की एडल वस्तान कलगो भागम इधे इरवे नरुदी इवे एन गीत तक एडल वस्तु दाने प्रकार मन चंक एंचल रावाली नड़म लूज कटे चंक वे हाफ इंच वस्तु अलाकाक चंक वे मन की एन इंचल वावचिंदी चूसारा इपड़े मन की चंक एमदे चेस्ट वे मन की तुम इंचल उ चंक कटे चेस्ट वन इंच अटे नड़म कटे चंक रउंडिंग वे हाफ इंच चंक रउंडिंग कटे चेस्ट वे वन इंच प्रकार मन की चेस्ट एक्वे नड़म लूज तक चेस्ट एक्वे इलांट ब्लौज एला कटने चूद इपड़े मन की नड़म लूज तेजी कदा मन की नड़म लूज तेजी कदा इरवे नर इंचल गीत तक मन एंचल वेसकटे नड़म लूज सरपोम इरवे एन वस्ते मन एंचल वेवाली का इवे नर उबी नैन गीत तक एंचल नड़म लूज अटे नागो भाग नड़मो नागो भागा इकड़ वेसेक एंचल वेक गीत तग्गे वेदा इकड़ इला आर मुफाकल तक इला वैसा कदा वेस तरह इक बैक डाटे कदा डाट कोसम इंचा तरवा पचम से वन अंड हाफ इंच इला इप्ड इरवे नर अंत मन की चाइज ब्लौज नड़मे चेस्ट अंत रादी डिफरेंट का ब्लौज काबटे दी मन पेरे मेथड कटेक इला उ मन फस्ट मन ब्लौज चूस्ते नड़म चुनी पै कई चुनी पै सैडी चूस्ते अर्थम इला ब्लौज मन चेस्ट चंकन सारी से अलाक नड़म लूज बटी चेस्ट चंक रउंडिंग बता मन ब्लौज अने पनी रहा वेस्ट काबटे अभी ब्लौज उठाइना अदे मेजरमेंट तो कटकें कुल ब्लौजारी चक्सको इधे क्रोत कस्टमर अंडी आलरे पात कस्टमर्स ईडिया उ वीडियो क्रोत कस्टमर काबटे नेकना कुटार ब्लौज मुझे ईडिया लेदीवना कुटन ब्लौज का वेरे ब्लौज वस्ते कुटारे सकान अला चक्से पॉट अंत मेन डाट वे मैं चाइज ब्लौज की इंच इंच पड़ता कदमी इधे इंच नर इला इंच नर उर की चाइज ब्लौज कि पटारने चंक रउंडिंग अला चेस्ट अनेकान चेस्ते अर्थम दी नड़म सैज बटी ब्लौज ले सैजना यानी वेगा डिफरेंट उ ब्लौज चंक रउंडिंग चेस्ट मेजर सेको इधी वीडियो दीस्ते ईडिया वस्तने ईडिया तो नैन इधी वीडियो दीना वे मैं नड़म लूज वेक आलरे तरवा वे ब्लौज पड़ वेक ब्लौज पड़ वेक मनमला कदा ब्लौज इला उठे इक शोलडर जॉइंटिंग दी करक षोलडर पै नी काका इला मेजर से कुटे नाकोचे पदनालुपा वादी पदनालुपा वस्ते दी वन इंच ऐडी किंद पैन खर्च कोसम अंत पदहेद वस्ते मन की इत स इला पदहेद पावन ना वेक अला चवर वेसको मन के दिग्गर लेकिन करक्ट वस्तु इला स्ट्रेट लाइन वेक इला उ कदा इक खर्च कोसम अला किंद खर्च कोसम वन इंच ऐडक अंत पदनाल पाउंटे मैं पदाइव पाव अने
ఆ పచ్చ మార్కింగ్ కూడా మీకు తెలియడం కోసం నేను ఇక్కడ డ్రా చేస్తున్నాను ఇలా ఇలా వచ్చేసింది కదా కింద పైన కచ్చుతో కలిపి వేసేసుకున్నాం తర్వాత వచ్చేసి షోల్డర్ ఈ బ్లౌజ్ కు షోల్డర్ ఎలా పెట్టాలి అనుకుంటే మనము ఈ షోల్డర్ ని ఒకసారి చెక్ చేసుకుందాం షోల్డర్ ని చెక్ చేస్తే నాకు ఎంత వచ్చింది మన మామూలు చిన్న సైజ్ బ్లౌజ్ కు నెక్ కు 2 ఇంచులు షోల్డర్ కి 3 ఇంచులు పెడతాం కదా కుట్టేసరికి షోల్డర్ వచ్చేసి మనకి 2 పావు వస్తుంది 3 ఇంచులు పెట్టామంటే నెక్ సైడ్ పావు ఇంచు అలాగే హ్యాండ్ జాయింటింగ్ సైడ్ 1/2 ఇంచు అంటే 3/4 ఇంచు పోతే 3 ఇంచుల లోంచి 2 పావు ఇంచు షోల్డర్ ఉంటుంది కదా కానీ వీళ్ళది అలా లేదండి 2.5 ఇంచులు అనేది షోల్డర్ ఉంది కాబట్టి వీళ్ళకి షోల్డర్ కూడా పెంచుంటారండి 5 ఇంచులు సరిపోదు 5.5 ఇంచులు పెట్టుకోవాలి వీళ్ళకి షోల్డర్ మామూలుగా అయితే मन नड़म सैज 30 लपे मन षोलर 5 इंचल पड़ता संगदीम 5.5 पड़ता कदा का वील के अला सीट काबी षोलर 5.5 पेको संगदीम 6 इंचल पटेको अला वील की सैटी दाने कोसमें नैन 5.5 इंच दोलर पटा इकडे 6 इंच संगदीपने वेस्ना आर इंचल वैसा कदा वेस तरह मीडियो मरुक मारकिंग इच्छुना इकड़ो मारकिंग इकड़ो मारकिंग अला ईदर वे कदा इधे ईदर कैड रेदोस चक्सा गीत मुझे दाने कोसमचे मल्ल इला मेजर से निकड़ी तरवा वे चेस्ट चेस्ट अंटे मन की नड़म बटी चेस्ट लेबी चेस्ट मेजर से चेस्ट वे बैक पार्ट ना मेजर से లేదంటే నేను ఫ్రంట్ లో కూడా తీస్తానండి ఎక్స్‌పీరియన్స్ ఉన్న వాళ్ళకి అయితే ఓకే గాని అలవాటు లేని వాళ్ళకి ఫ్రంట్ లో తీస్తే సాగినట్లు లాగినట్లు చేస్తే మనకి నెక్ అనేది చెస్ట్ అనేది తేడా వస్తుంది ఇలా ఉంది కదా బ్లౌజ్ ఇప్పుడు ఇక్కడి నుంచి ఇక్కడికి మెజర్ చేస్తే మనకి 20 వచ్చింది కానీ 20 లేదండి ఇల్లది 19 నే ఉంటది ఇలా ఒకసారి సరి చేసుకున్నాము ఇది వెడల్పుగా వెళ్ళింది కదా ఒకసారి చెక్ చేస్తే మనకి 18.5 ఉందండి అంటే మనకి 9 పావు చెస్ట్ వస్తుంది ఈ నడుం ప్రకారం అయితే నడుం వచ్చేసి 27.5 అనుకున్నాం రెండు హాఫ్ ఇంచ్ కలుపుకొని కన్ఫ్యూజ్ లేకుండా 27.5 అంటే 7 ఇంచులు వస్తుంది కదా నడుము దానికి 4 ఇంచులు పైన ఎక్కువ వస్తుంది చిన్న సైజ్ లో అయితే నడుము కంటే పైన 4 ఇంచులు ఎక్కువ వస్తుంది అంటే 28 వచ్చిందంటే పైన వచ్చేసి మనకి 32 వస్తుంది కానీ ఇది 37 చూపిస్తుందండి అంటే 18 అంటే 36 వస్తుంది కదా 18.5 వచ్చింది అంటే మనకు వచ్చేసి ఇది 9 పావు అంటే 9 పావును 4 ను కలిపాం అనుకోండి 4 భాగాలను కలిపితే మనకి 9 పావు ఉంది కదా దీన్ని ఇలా 4 ఫోల్డ్ చేసుకుంటే మనకు తెలుస్తుందండి ఎంత వస్తుంది అనేది కొన్ని బ్లౌజులు మాత్రమే ఇలా ఉంటాయండి అన్నీ ఇలా ఉండవు ఇలా చూస్తే మనకి 37 వస్తుందండి ఇప్పుడు వచ్చేసి ఈ చెస్ట్ వచ్చేసి 37 వస్తుందంటే ఇది నడుము ఇది మీడియం సైజ్ బ్లౌజ్ కు వస్తుంది నడుము సైజ్ చూస్తే చిన్న సైజ్ కుంది పైన చెస్ట్ పార్ట్ చూస్తే ఇది మీడియం సైజ్ కు వస్తుంది అంటే 36.4 నుంచి మనకి మీడియం సైజ్ బ్లౌజ్ కిందకి లెక్కలోకి వస్తుంది 35.4 నుంచి 36 నుంచి కాబట్టి నడుము చిన్న సైజ్ బ్లౌజ్ ఉంది చెస్ట్ వచ్చేసి మీడియం సైజ్ బ్లౌజ్ ఉంది ఇలాంటి బ్లౌజ్ వచ్చినప్పుడు మనం చెస్ట్ కు చెస్ట్ నడుము కు నడుము అనేది కొలా తీసుకోవాలి ఇలా తీసుకుంటేనే మనకి బ్లౌజ్ అనేది సెట్ అవుతుంది దాని కోసం వచ్చేసి మనం నడుము చిన్న సైజ్ కొలత చేసాము షోల్డర్ వచ్చేసి మీడియం సైజ్ చేసాం అంటే మీడియం సైజ్ 5.5 ఇస్తాం కదా 5.5 చేసాని చక్కదింపు వచ్చేసి 6 ఇంచులు చేసాం ఇలా చేసిన తర్వాత మనం చెస్ట్ కొలత పెట్టేసుకున్నాం చెస్ట్ వచ్చేసి 9 పావు వచ్చింది కదా ఇలా నడుము లెక్కమడితే 8 ఇంచులు వస్తుందండి కానీ ఇది మీడియం సైజ్ బ్లౌజ్ కొలతకు వచ్చేసింది 9 పావు ఆ తర్వాత పచ్చ కోసం 1.5 ఇంచ్ ఇలా పెట్టేసుకోవాలి ఇలా మనం డిఫరెంట్ గా వచ్చినప్పుడు బ్లౌజ్ చెస్ట్ చెస్ట్కు నడుముకు నడుముకు కొలత తీసుకున్నామంటే కరెక్ట్ ఫిట్టింగ్ ఇవ్వగలం అలా లేకుండా మనం గుడ్డిగా వేసేసాం అనుకోండి బ్లౌజ్ ఖరాబ్ అయిపోతుంది కస్టమర్ తోటి మనకి మాట వస్తుంది వాళ్ళు మళ్ళీ లైఫ్ లో ఎప్పుడు మన షాప్ కు రావడానికి ఇష్టపడరు కాబట్టి ఇలాంటి కొలతలు తీసుకొని కట్ చేయండి ఇప్పుడు వచ్చేసి ఇలా వచ్చింది కదా ఇక్కడ వచ్చేసి ఇది మీడియం సైజ్ బ్లౌజ్ అంటే ఇక్కడ ఇంచుం పో వస్తుంది చిన్న సైజ్ అయితే ఇంచ్ వస్తుంది కదా ఇది మీడియం సైజ్ కాబట్టి ఇంచుం పావు వచ్చింది ఇలా ఇంచుం పావు దగ్గర ఇలా మార్కింగ్ పెట్టేసుకొని ఈ మిడిల్ లో పెట్టనది ఇది ఇక్కడ ఫిట్టింగ్ కుట్టు దగ్గర పెట్టనది మూడు మార్కింగ్లని ఇలా కలిపామంటే మనకి చంకర రౌండింగ్ అనేది వస్తుంది ఇలా ఇలా మెజర్ చేసిన తర్వాత ఒకసారి మనం బ్లౌజ్ చంక లూజ్ను కూడా చెక్ చేసుకుందాం ఈ చంక లూజ్ తీసుకునేప్పుడు మనం ఫ్రంట్ లో లూజ్ తీయకండి
फ्रंट लोतम कदा पाविंस अनेकुना चंक काबी चंकल से चक्ना सर बैक सैड इला बैक सैडे ना की एन पावचि इन मन की एन पाद लेदारी चक्क इलाको मन चूस्ते करेक्ट एन पावने चंक रउंडिंग वे इन मन की ब्लौज एला ट्रबल लेकिन वे वाल कुल ब्लौज एला अला चेयल इन चूँक मार्किंग चूस्ते अर्थम चंकक नड़मक तेड़ो चिंता उ मन ब्लौज कुल ब्लौज करेक्ट गमन मन इंट्रस्ट बटी चूसमें ना डे चूसा चूड्ड वाल नैन नड़म कोलता चुक तेड़ आलोचन तो इला कटिंग अला चूड़क ब्लौज कंपलसरी पड़पो इला मन की ब्लौज पड़ नड़म लूज चेस्ट लूज षोलर चंक रउंडिंग वा तरवा वे नैक् नैक्चे वील बैक पट्टी चूदा इला कुट दी कुट दिडल की इला फोल इला पटकना मन की नैक् सेंटर वस्तु इला वो काफ इंच कदा हाफ इंच दी इक पैन इलाक इला पटेको हाफ इंच काविचु अला नैक् दर कटू पाविचली कदमे मैं हाफ इंच आलरे हाफ इंच मार्किंग वैसा इकडी नरक्ट पट्टी एंत ब्लौज पट्टी अंत पटेशन इलान तरह नैक् वेडल नैक् वेडल वे रे पाव पेड़ना मामूल मीडियम सैज ब्लौज को रेर पड़ता है इला षोलर वे रे उ कदा अंत इध मूड पाउंटे अभी रे रागल काबटी इक नैक् वेडल वे रे पाव पटा इकडे रे मुफाव पेड़ना अंत पैकी किंद की हाफ इंच अने तेड़ पेड़ इला रे मुफाव पटेको इला लाइन वैसा कदा वेस तरह इक रउंड इला इला रउंड दी सारी चक् नैक् चक्समेंटे इकड़ी कदा शोलडर जॉइंटिंग रे शोलडर जॉइंटिंग दिला पटेको इला चूस मन की इकड जॉइंट दी वे इकडन मेजर चेदा इला मेजर चेसा रेदी करेक्ट काबी इला की नैक् वेड़ पेटे टू अंड हाफ पेटे इध करेक्ट कटे रे पाव पड़ते सरपोनी वीलो तेड़ कट इलास तरह मरकसार चक् इला तेड़ ब्लौज रूम साल चूँ इन सरपोई नकड़े मूड इंचलेंटे षोलडर अच्छे ना की रे रावी रे पावे का इंत ट्रई चेसा रावे कटिंग से नैक् रे पावते ना षोलडर रे वस्तु इक रे पावते मूड पेटा इकड़े रे पटा इंका रे पावे रावे आ प्रकार चूस्ते नैक्ने तग्पोदी पाविंच अट एम का नैक् वर्क का चस्ट कंपलसरी मार्क ब्लौज अने फिटिंग करेक्ट वस्तु इलांट ब्लौज कंगार पड़क प्रतीदी मेजर चुस्कोनी अला करेक्ट फिटिंग इवें चूसर कदा पैकी किंद की एंत तेड़ वो मन की ब्लौज मेजर चेदा इकड टोटल कुट तो कल चूस्ते मन की इधे तुम वी इकडे पद मुफा वे वन इंच तेड़ वी पैकी किंद की मामूल चेज ब्लौज नड़मे चेस्ट अंत वस्तु मीडियम सैजक और पाव इंच तेड़ वस्तु किंद की पैकी का वन इंच तेड़ वी ब्लौजे डिफरेंट इलांट ब्लौजल को रिस्क वाला करेक्ट फिटिंग इवान ट्रई से इच्छे नैक् दर ने ट्रई चुना रेदी काबी मिडिल कटे रेक रे का मिडिल कटे यह किंद सैड वेड़ना इलाते वील की मैं करेक्ट इवे इला मार्क
इलाे इकड़े मन की षोलर एंत मूड गीत वी अंत मैं कुटे सर की रे रेक गीत वस्तु का रे रहा गीतम त्गीपत इला वर्वा इधे षोलर जारक पाविचने मन इला क्रास्क कोल ब्लौज उंटे तीयी ले षोलर जारे इला तीयी आलरे कोल ब्लौज अला नैक् सैड तक षोलर सैड एक्वे दिन वाले नैनसा का चतार नैक् जारी कंपलसरी इक पाविचने कटे इला वे कदा తర్వాత వచ్చేసి ఇక్కడ మనం బ్యాక్ పార్ట్ చేసాము ఈ చివర్లో వచ్చేసి హ్యాండ్స్ దిద్దాం హ్యాండ్స్ తీసేటప్పుడు మనకు హ్యాండ్ అనేది మీడియం సైజ్ బ్లౌజ్ కు సరిపోదు కదా ఇక్కడ పీస్లనే జాయింట్ పడతాయి అలా జాయింట్ పడినప్పుడు మనకి 8 పా ఉంది చంక రౌండింగ్ అంటే చంక లూజ్ వచ్చేసి ఫిట్టింగ్ కుట్టు 8 పా వస్తుంది 9 పా వచ్చేలాగా ఫోల్డింగ్ చేసుకోవాలి అంటే కొంచెం జాయింట్ అనేది పడుతుందండి ఈ జాయింట్ రెండు సైడ్ల పడకుండా నేను ఇలా ఒక సైడ్ పడేలాగా ఇలా ఫోల్డింగ్ చేసుకుంటా ఇలా సైడ్ పడేలాగా మన హ్యాండ్ కరెక్ట్ షేప్ ఉంటుంది అలానే రిస్క్ అనేది తగ్గుతుంది రెండు సైడ్ జాయింట్ పెట్టే పని లేకుండా ఇలా కింద నెగటివ్ క్లాత్ అనేది ఇలా కట్ చేసుకున్నాము ఇలా చేసిన తర్వాత హ్యాండ్ పొడవు హ్యాండ్ లూజ్ ను కూడా మెజర్ చేసుకున్నాం ఇలా వచ్చిన తర్వాత కింద వచ్చేసి ఇది హెమ్మింగ్ కోసం అండి ఇది ప్లెయిన్ బ్లౌజ్ కదా అంటే మనం హెమ్మింగే పెట్టాలి కాబట్టి 1 ఇంచ్ వరకు కింద ఇలా వదిలేసి మనం ఇక్కడ మార్కింగ్ చేసుకుందాం మనం పైపింగ్ గాని హ్యాండ్ టిప్పేడం గాని అయితే హాఫ్ ఇంచ్ ఇస్తాము హెమ్మింగ్ కైతే 1 ఇంచ్ దాకా ఇలా పెట్టేసుకోవాలి ఇలా పెట్టిన తర్వాత ఇక్కడ వచ్చేసి చెయి లూజ్ అనేది మార్కింగ్ చేశాను తర్వాత వచ్చేసి ఇక్కడ హ్యాండ్ షోల్డర్ జాయింట్ దగ్గర ఒక మార్కింగ్ చేశాను అలానే ఇక్కడ చంక సైడ్ ఫిట్టింగ్ దగ్గర కూడా ఒక మార్కింగ్ ఇచ్చాను ఇలా ఇచ్చిన తర్వాత ఈ హ్యాండ్ అనేది తీసేద్దాం తీసేసిన తర్వాత ఇక్కడ ఒక 1.5 ఇంచ్ ఇలా స్ట్రైట్ గా వేసుకొని నేను ఇలా హ్యాండ్ షేప్ అనేది ఇచ్చుకుంటున్నాను ఇలా ఇలా మెల్లగా ఇలా కిందకి డౌన్ అయిపోతూ ఉంటే మనకి హ్యాండ్ షేప్ అనేది వస్తుంది ఇలా వేసాం కదా వేసిన తర్వాత మనం ఒకసారి చంకన అనేది మెజర్ చేద్దాం చంకలు వచ్చేసి 8 ఇంపా ఉంది కదా మనకి 8 ఇంపా దగ్గరికి ఇలా ఒక మార్కింగ్ పెట్టేసుకున్నాం ఇలా పెట్టేసాం కదా పెట్టిన తర్వాత ఖర్చు మార్కింగ్ అంటే 1.5 ఇంచులు ఇలా ఖర్చు అనేది తీసుకున్నాం అలానే కింద ఈ హ్యాండ్ దగ్గర కూడా 1.5 ఇంచులు అనేది ఇలా ఖర్చు తీసుకున్నాం కదా ఇలా తీసేసుకున్నాం కదా ఇప్పుడు వచ్చేసి దీన్ని ఇలా కలిపేసుకుందాం ఇలా కలిపేసిన తర్వాత కింద వచ్చేసి మనం 1 ఇంచు ఇలా హెమ్మింగ్ కోసం వేసాం కదా 1 ఇంచు ఇక్కడ వచ్చేసి 1/2 ఇంచు అంటే మన షోల్డర్ హ్యాండ్ రెండు జాయింటింగ్ చేయడం కోసం ఒక 1/2 ఇంచు అనేది ఇక్కడ పైన కచ్ మార్కింగ్ కూడా ఇలా వేసేసుకున్నాను ఇలా వేసేస్తే మనకి హ్యాండ్ అనేది కరెక్ట్ గా వచ్చింది మీకు డౌట్ ఉంటే మరొకసారి చెక్ చేసుకోండి ఇప్పుడు వచ్చేసి ఇక్కడ హ్యాండ్ ఫిట్టింగ్ వచ్చేసి ఇక్కడికి వచ్చింది ఇది కచ్ మార్కింగ్ అలానే చేయి పొడవు కూడా కింద కచ్ పైన కచ్ వదిలేసి ఇక్కడి నుంచి మెజర్ చేయండి చేస్తే కరెక్ట్ గా వచ్చింది ఇది కచ్ కోసం ఉంది కదా తర్వాత వచ్చేసి చంకలు చంకలూజును కూడా ఇక్కడ నుంచి మనం ఒకసారి ఇలా చెక్ చేసుకుంటే కరెక్ట్ గా మనకి ఇక్కడికి వచ్చేసింది ఇది వచ్చేసి 1.5 ఇంచు కట్ కోసం ఉంది ఇలా మార్కింగ్ చేసిన తర్వాత మరొకసారి చెక్ చేసుకొని మీరు కట్ చేయండి ఈ మిగిలిన పీస్ వచ్చేసి ఇక్కడ వస్తుంది కదా ఇది మనకి ఇది జాయింటింగ్ కోసం వచ్చేస్తుంది ఇది మన కట్లోకి వెళ్ళిపోయేలాగా ఉంటేనే ఒక సైడ్ జాయింటింగ్ పడేలాగా వేయండి అలా కాదు మనకి మరి ఎక్కువగా పడుతుందంటే టూ సైడ్ వచ్చేలాగా వేయండి ఇది నాకు ఇది కుట్లలోకి వెళ్ళిపోతుంది కదా అనేసి ఒక సైడ్ జాయింటింగ్ పెడుతున్నానండి అలా కాకుండా ఎక్కువ జాయింటింగ్ వచ్చిందంటే నేను రెండు సైడ్ జాయింటింగ్ పడేలాగా పెట్టేసుకొని పేపర్ కట్ చేసుకుంటాం కరెక్ట్ మెజర్మెంట్ కి జాయింటింగ్ పెట్టిన తర్వాత ఆ పేపర్ పెట్టేసుకొని కటింగ్ చేసుకుంటాం ఇప్పుడు ఇలా వచ్చింది కదా ఇలా వచ్చిన తర్వాత ఈ పీస్ అనేది ఇక్కడ జాయింట్ పెట్టేసుకుంటాం ఇప్పుడు వచ్చేసి మనం ఇక్కడ హ్యాండ్ ఇక్కడికి ఫోల్డింగ్ కావాలి ఇక్కడ వచ్చేసి ఫిట్టింగ్ కుట్లు వస్తాయి అలానే షోల్డర్ మీద కూడా ఇలా చిన్న కటింగ్ ఇచ్చుకున్నాను ఇప్పుడు వచ్చేసి మనకి హ్యాండ్ కటింగ్ పూర్తి అయిపోయింది కదా తర్వాత వచ్చేసి ఫ్రంట్ పార్ట్ కట్ చేసేటప్పుడు ఈ క్లోజ్ వచ్చేసి మనకు ఆపోజిట్ లాగా ఈ ఓపెన్స్ వచ్చేసి మన సైడ్ వచ్చేలాగా వేయాలి బ్యాక్ చేసేటప్పుడు ఇది రివర్స్లో ఉంటుంది కదా ఫ్రంట్ చేసేటప్పుడు దీన్ని ఇలా మార్చుకోవాలి ఇలా మార్చుకున్న తర్వాత
इधे क्रॉस कटिंग ब्लौज अंडी मैं शर्ट कटिंग अच्छे इला वेस्ता का क्रॉस काबट्टी इला क्रॉस वेसकना इला क्रॉस वेसको दी कम सेपटी जॉइन चाहा दाने कोसम इकड़ टू इंच फोलिंग पटेक इला टू इंचो लेदोस करेक्ट टू इंच फोलिंग अदा तरवा मैं बैक पार्ट एला सेम अला मार्किंग इच्छुना इला बैक पार्ट सेम इधला अला मार्किंग इच्छेकटे मन की सरपोमी तरवा वे फ्रंट नैक् इक सैड इला मार्किंग पैक लाइन अने पड़ा इला पड़कने तरह ब्लौज मन बॉडी मेदे एला उ अला वेला दी सरीजेक मन फ्रंट नैक् लेंथने इला कदा इला मन वेक एला उ अला सें इधे नैक् चाल चुंदी ఇంకా చిన్నగా పెట్టేస్తే వాళ్ళకి పైకి గొంతుక అనుకుంటుంది కానీ నేను కొంచెం పెంచుతున్నాను ఈ బ్లౌజ్ ఎవరు కుట్టారో కానీ కరెక్ట్ కుట్టనట్లేదు నాకు కరెక్ట్ గా అనిపిస్తలేదు ఈ మెజర్మెంట్లే కానీ వాళ్ళు ఇచ్చినట్టు మనం కుట్టాలి కాబట్టి ఫస్ట్ టైం కుట్టి చూపిస్తాను వాళ్ళు నెక్స్ట్ టైం వచ్చినప్పుడు ఈ కొల బ్లౌజ్ ఇవ్వకండి అని చెప్తాను ఇది కరెక్ట్ గా లేదండి అని చెప్పేస్తాను ఇది వచ్చేసి నెక్ ఇలా చూస్తే మనకి 5 ఇంచులు ఉందండి కానీ మనం 5.5 ఇంచులు పెట్టేసుకున్నాం 5 ఇంచులు అంటే మరి పైకి వెళ్ళిపోతుంది ఇప్పుడు వచ్చేసి మనం नैक् ऐद नर इंच हाफ इंच पुतना नैन इला कदा लयल षेपेको इन बैक पार्टीद चुट मन मारकिंग वाला नैक् लेंथे कदा अब चौंड इच्छुना इच्छन तरह सारी कुल ब्लौज तो मेजर चाहा कुल ब्लौज नचले करक्ट मेजरमेंट लेवी लेवी वील बॉडी ने इलाो मरी कुल ब्लौज इलाो आ प्रकार चूस नैक् इला रादी फ्रंट नैक्वर की चिन्हगा उड़ी वील इला कटो मैं इला कदा नैक्टे पचुकना पचुक तरह उपस पट्टी नैक् दी कि चूस्ते मन सेपटे एक्चिंदा मारकिंग इच्छुना नैक्चे नाफ इंच कदा इला अला इच्छी तरह क्रॉस बेल्ट रे जॉइंटिंग कोसम मैं इक वन इंचाँम कदा का आलरे नैक् हाफ इंच दिगा इक हाफ इंच मतमे एक्सट्रा पेड़ना लेदे वन इंचा अड़ हाफ इंच कच्चा काबटे नैन इकड़ हाफ इंच मतमे इलाकना इलान तरह इधम सैज ब्लौज कड़ना कदा मैं मामूल चाइज ब्लौज की इकड़ मूड इंचल मूड नर इंचल नैन इधम सैज का बट्टी नागल इला ఇలా 4 ఇంచులు వేసేసుకొని ఈ 2 ఇంచుం పావు ఈ 2 ఇంచుం పావు అనేది ఇలా ఒక మార్కింగ్ జాయింట్గా చేసుకున్నాం ఇలా ఇలా చేసిన తర్వాత మనం మెయిన్ డాట్ అనేది ఒకసారి మెజర్ చేసుకుందాం చిన్న సైజ్ కి అయితే ఇక్కడి నుంచి 3.5 పెడతాము మీడియం సైజ్ కి వచ్చేసి 4 ఇంచులు పెట్టాను ఇలా పెట్టేసిన తర్వాత మెయిన్ డాట్ అనేది ఒకసారి మెజర్ చేసుకుందాం మెయిన్ డాట్ ఈ షోల్డర్ జాయింటింగ్ దగ్గర నుంచి ఈ కిందకి కొంచెం ఇలా లాగి పట్టుకున్నామంటే మనకి మెయిన్ డాట్ తెలిసిపోతుంది మెయిన్ డాట్ వచ్చేసి 10 ఇంచెస్ దగ్గర ఉంది అలానే క్రాస్ పట్టీ జాయింటింగ్ వచ్చేసి 12.5 ఇంచులు ఉంది అంటే మెయిన్ డాట్ 10 ఇంచుల దగ్గర ఉంది ఈ క్రాస్ పట్టీ జాయింటింగ్ వచ్చేసి 12.5 ఇంచులు ఉంది అంటే ఇప్పుడు నేను మెయిన్ డాట్ వచ్చేసి 1/2 ఇంచ్ షోల్డర్ జాయింటింగ్ కోసం కలుపుకొని 10.5 ఇంచుల దగ్గర వేసుకుంటాను అలానే క్రాస్ పట్టీ జాయింటింగ్ వచ్చేసి 12.5 దగ్గర ఉంది కదా అంటే ఇంకో 1 ఇంచ్ యాడ్ చేస్తున్నాను याडेकोचेदी इला वर्वा शोल्डर जॉइंटिंग क्रॉस बेल्ट जॉइंटिंग रेट कल 12.5 वस्ते 13.5 इंचल वेकना इला वेस तरह इकडनी मूड मारकिंग चवर वरकू आ चवर मनोसारी कल इला इकोचे हाफ इंच वदा सैड ना चूंकि सैड चूस्ते टेप तो चूस्त चूँगी इकड़ चंक कुट दी क्रॉस पट्टी वरक चूस्ते आर इंचल दी वन इंच ऐडको एडल वेसकटा इकड़ हैंड जॉइंटिंग अला क्रॉस बेल्ट जॉइंटिंग कोसम वन इंच ऐडी आर उंटे नैन एडल इधर इंचल अंत हाफ इंच पैके मन के एडल कदा रा दाने कोसम हाफ इंच पैके
దీన్ని ఇప్పుడు చేపించుకుంటున్నా. అలానే ఇటు సైడ్లో మనం ఈ మార్కింగ్ ఉంది కదా, ఇది మీడియం సైజు కాబట్టి ఇటు ఒక హాఫ్ ఇంచ్ అనేది ఇలా ఎగస్ట్రాగా పెట్టేసుకున్నాం. ఎగస్ట్రాగా పెట్టుకున్న తర్వాత ఇక్కడికి మార్కింగ్ ఇచ్చుకున్నాం. ఇలా ఇలా ఇచ్చేసుకున్నా అంటే మనకు కరెక్ట్గా ఫిట్టింగ్ వచ్చేస్తుంది. ఇక్కడ చెంతలో కూడా ఇక్కడ ఒక 2 ఇంచెస్ వదులుదాము, ఇటు సైడ్ కూడా ఒక 2 ఇంచెస్ వదిలేసి మిడిల్లో మాత్రమే అంటే ఇక్కడ మాత్రమే మనం లోతు తీసుకోవాలి. ఇలా ఇలా లోతు తీసేసుకున్నాం కదా. ఇప్పుడు ఈ మార్కింగ్ పెట్ట కటింగ్ చేద్దాం. కటింగ్ చేసే ముందుగా మనము మెయిన్ డాట్ వచ్చేసి ఇక్కడ వచ్చింది కదా, ఇలా ఈ డాట్ లెంత్ కూడా చాలా వేసేదారండి. మరి వీళ్ళు ఎక్స్పీరియన్స్ ఉన్నోళ్ళు వేశారో మరి వచ్చి రాళ్ళు కుట్టారో తెలియదు మనకి. చూడండి ఇంత ఉంది అంటే ఈ కింద ఎక్స్ట్రా వచ్చేసి ఇది ఖర్చు కోసం వెళ్ళిపోతుంది. ఇలా పొడవు వేశారు. మనం చిన్న సైజు బ్లౌజ్ కింద వేయమండి ఇది, కానీ వీళ్ళు వేశారు కాబట్టి దీని ప్రకారం నేను పెట్టేశాను. తర్వాత వచ్చేసి హుక్స్ పట్టి సైడు ఇది ఉంటుంది కదా, దీన్ని ఇది 5.5 ఇంచులు ఉంది అంటే ఒక 1/2 ఇంచ్ కిందికి వేస్తాం కదా. 5.5 అంటే మనం 2.30 దగ్గర పెట్టాలి, కానీ నేను 3.30 దగ్గర పెట్టేస్తున్నాను. ఒక 1/2 ఇంచ్ అనేది కిందికి వేసుకుంటున్నాను. ఇక్కడ వచ్చేసి 2.5 ఇంచులు, ఇలా 2.5 ఇంచులు ఉండేలాగా ఇక్కడ ఈ డాట్ వేసాను. ఈ రెండింటి మధ్య ఎంత గ్యాప్ ఉందో ఆ గ్యాప్ అనేది ఇక్కడ వేసుకున్నాం. ఇలా ఇలా వేసేస్తే మనకి ఇక్కడ ఈ డాట్ అనేది వస్తుంది. ఇలా ఈ ప్రకారంగా ఈ దీనికి గ్యాప్ అనేది కరెక్ట్గా రావాలి మనకు. ఇలా ఎక్కడ మెజర్ చేసినా కానీ గ్యాప్ అనేది కరెక్ట్గా వస్తే మనకి ఫిట్టింగ్ కరెక్ట్గా వస్తుంది. ఇలాంటి ఫిట్టింగ్ తోటి కట్ చేసుకున్నామంటే మన బ్లౌజ్కి తిరుగుండదు, వాళ్ళకి ఎలాంటి కొలలు అయినా కానీ మనం కరెక్ట్గా ఇవ్వగలం. ఇలా ఇట్లా దీనికి మధ్య ఎక్కువ ఉందండి, ఈ రెండు అయితే సేమ్ ఉన్నాయి కాబట్టి కొంచెం ఇలా తీసుకోవాలంటే తీసుకోవచ్చు. ఇలా ఇప్పుడైతే కరెక్ట్గా సెట్ అయిపోతుంది. ఇప్పుడు ఈ మార్కింగ్ వెంట కటింగ్ చేద్దాం. కొన్ని మార్పులు అయితే చేయొచ్చండి, అన్ని మార్పులు చేసామంటే మళ్ళీ వాళ్ళ బ్లౌజు వాళ్ళ ఫిట్టింగ్ ఎలా ఉందో మనకు తెలియదు కదా, కాబట్టి దీంట్లో నేను ఏది మార్చలేదు. ఓన్లీ ఫ్రంట్ నెక్ అనేది ఒక 1/2 ఇంచ్ కిందకి పెట్టాను. మరి పైకి ఉంది 5 ఇంచులు అంటే మరి గొంతుకు అనుకుంటుందని ఒక 1/2 ఇంచ్ పెంచాను. మిగతాదంతా వాళ్ళది ఎలా ఉందో అలానే వేసేసుకున్నాను. ఫస్ట్ టైం కదా వీళ్ళ తర్వాత నెక్స్ట్ టైం వచ్చినప్పుడు అడుగుతానండి కుల బ్లౌజ్ కరెక్ట్గా నేను కుట్టిన బ్లౌజ్ కరెక్ట్గా వచ్చిందా అని అడుగుతాను. కరెక్ట్గా వచ్చిందంటే ఈసారి అయితే మీ బ్లౌజ్ ఇవ్వకండి, నేను కుట్టిన బ్లౌజ్ ఇవ్వండి, నాకు ఇది మీ బ్లౌజ్ నాకు అర్థం అవుతలేదు అని చెప్పేసి నా కుల బ్లౌజ్ నేను కుట్టిందే నేను మెజర్మెంట్కి ఇచ్చేయమని అడుగుతానండి. వచ్చేసి ఇలా కరెక్ట్గా వచ్చేలాగా ఈ మార్కింగ్ వెంట కటింగ్ చేసుకున్నాం. ఇక్కడ కూడా మన నెక్ జారకుండా కొంచెం ఒక 1/2 ఇంచ్ అనేది ఇలా క్రాస్ తీయండి నెక్ దగ్గర. కొంచెం మనకు నెక్ అనేది జారకుండా పట్టినట్లు ఉంటుంది అలా తీయడం వల్ల. ఇది కటింగ్ చేసిన తర్వాత చూస్తానండి. ఇది చూసారు కదా, ఇక్కడ వచ్చేసి నేను కింద మామూలుగానే వేసాను, పైన వచ్చేసి ఒక 1/2 ఇంచ్ మార్కింగ్ చేసాం కదా, ఒక 1/2 ఇంచ్ అనేది ఇలా క్రాస్ తీస్తే మనకి నెక్ ఇట్లా షోల్డర్ జారకుండా పట్టినట్లు ఉంటుంది కరెక్ట్గా. ఇలా కట్ చేసుకోవాలి. ఈ మార్కింగ్స్ వచ్చేసి నేను కుట్టేప్పుడే పెట్టుకుంటానండి, మీకు ఇప్పుడు చూపించడం కోసం అనేసి ఇలా పెట్టాను. కానీ నేను ఎప్పుడైనా బ్లౌజ్ కుట్టేటప్పుడే మార్కింగ్ అనేది వేసుకుంటూ కుట్టేసుకుంటాను. అనే సైడ్ కూడా మనకి డాట్స్ అనేది వచ్చేసాయి కదా. ఇలా వేసుకున్నాం అంటే మనం కుట్టేటప్పుడు త్వరగా అయిపోతుంది, కానీ నేను కుట్టేటప్పుడే మార్కింగ్ వేసుకుంటాను. ముందు వేసుకొని ఎప్పుడైనా మీకు చూపించాలన్నప్పుడు మాత్రమే ఇలా వేస్తాను. ఇప్పుడు వచ్చేసి మనకి హ్యాండ్ బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ వచ్చేసాయి కదా, వీటికి వచ్చేసి షేప్ పట్టీలు ఎలా కట్ చేసుకోవాలనేది చూద్దాం. ఇప్పుడు బ్యాక్ పార్ట్ పైన ఫ్రంట్ పార్ట్ ఇలా నీట్గా పరుచుకుంటే మనం షేప్ పట్టీలు కట్ చేసుకోవడానికి ఈజీగా ఉంటుంది. ఇలాగ పెట్టేసుకొని మొత్తం బ్లౌజ్ బ్యాక్ ఎలా ఉందో ఫ్రంట్కి సేమ్ అలానే నీట్గా ఇలా అడ్జస్ట్ చేసుకొని మిగిలిన బ్యాలెన్స్ క్లాత్ అనేది మెజర్ చేసుకోవాలి. దీని ప్రకారంగా మనము షేప్ పట్టీలు అనేది కట్ చేసుకోవచ్చు. వచ్చేసి 4 ఇంచులు కట్ చేస్తే నాకు ఇక్కడ 2 క్రాస్ బెల్ట్ 4 అనేది రావండి. ఒకవేళ 2 వస్తాయన్నప్పుడు నేను
पट्टील कटा का इन नागलाबी इला फोल्ड इट सैडकटा बैक पट्टी कोसम कोरस इला कदा इला उ मैं इलाक फ्रंट पार्टी इलाको दीन पैन क्रॉस बेल्ट एला कटने चूदा फस्ट वे नड़म लूज चूद नड़म लूज वे पद इंच कदा नीन हाफ इंच तग्गुक मीडियम सैज के वन इंच तग्स्ता इतने हाफ इंच तग्चा एन कं इक्सट्रा कटा कदा दी पटना कोसम उ तरवा वे इट सैड मूड़ इंच मूड पटेको मिडिल वे रेर इला कच अंत इकड़े मन की इंच हाफ इंच गैप वजनक रेर का इला क्रॉस बेल्ट नीन इक रेर वैसे चवर मन की चवर रेर उसे कच कल मूड इंचल चवर मूड इंचल इला इला सपटे मन की रेडी अदा इधे मन की कुटा सैड उ इधे फ्रंट सैड वे दीन प्रकार मन कटिंग सेना चाल वर को क्रॉस बेल्ट अंदास्तान मिगल कटे पड़े अला इला कुल तो मन की एक्व तक करेक्ट वस्तु चूड़ी इला कुटा मन एगस्ट्रा उ इक डाट पड़ता कदा डाट की दी करेक्ट सैटी तरवा वे बैक पट्टी उदा पट्टी वे दी कटेको इधे इंचम पावेडल तो अंत कोरस रेदे इंचा फोलिंग पेटाल कदा आलरे कोरस इंचम पावेडल तो इतने पट्टी कटेको इला कटेक पट्टी दी करेक्ट सरपोमी इला सैटी कदा इनकी मैं नागे कदा इंत मंद वे आर पीसल्स कम मंद कटे मुक्का पटेकना मन कुटेट कटू मिगल बाले नैन नैक् पीसल कटेक नैक् अंत क्रॉस कटेक नैक् पीसेस इंत कटेक मन बैक रौंक वादा इधी नैक् दी उ पट्टी काजा पट्टी की यूजा इला कटेक मन के ब्लौज वा सर एम इबंधी पड़क ईजीगा कटेकोगल इला मेथड कटेक नड़म लूज उ दाने बटी दी चेकेंसार ब्लौज मन की डे चंग रौंक चेस्ट मेजर चुस्को रे सेम वे नड़म फॉलो कावच्छ अलाक इला तेड़ वे ने मेजर चुस्क मेजर चुस्को कटेको मेरे ईजीग इबंधी लेकिन कटिंग स्टिचिंग से इधे नेक्स्ट वीडियो स्टिचिंग एला चेयर चूद्दाम।